మీకందరికీ నా వందనాకు. దేవుడు మీకందరికీ తోడాసి మున్నడికి నడిపిస్తవలింజరు మా ప్రార్థన. మరి నన్న నేను పేస్తత్త కబుర్తిని క్యాన్స్ కటు నేడు దేవుడికి ఎత్తని మాట బాత దితుకు మనంకి నాటుకిని గురించి నేను నన్న మీతోటి తిరిగినాను. ఎవ్వకు లోను మందని ఎవ్వకు అలకే మరి చెల్లెకు అక్కకు నాటుకినిగా ఈ భూమితే పొర్ర పొట్ట మనడు బేలా మంద వల్లే బేలా మంజనడు ఈ ములిపే ఇంకోసారి మనడు దేవుడి కాల్కినగ్గా ఆ దేవుడు మనకి ఎత్త పని బాతదో ఒకసారి జ్ఞాపకం తుంపుకుంటున్నాడు, ధ్యానం తుంపుకుంటున్నాడు. మరి నేను నన్న పేస్తత కబురితే సామెతల గ్రంథము, సామెతల పుస్తకము, బైబుల్ పుస్తకతే సామెతల పుస్తకము, సామెతల పుస్తకతే 11వ అధ్యాయతే 4వ వచనం తిని చదివితను. యోగ్యురాలు తన పెనిమిటికి కిరీటము. అలాగే 11వ అధ్యాయతే 22వ వచనం తిని చదివితను. 21-22 వచనం తిని చదివితను. వివేకము లేని సుందర స్త్రీ పంది ముక్కుననున్న బంగారు కమ్మి వంటిది. అలాగే దేవుడికి వచ్చినావు కదా, అదే ఆ పుస్తకతే 14వ అధ్యాయతే మున్నేటి వచ్చినతే దేవుడికి వచ్చినావు కదా. జ్ఞానవంతురాలు తన ఇల్లును కట్టును, మూడురాలు తన చేతులతో తన ఇల్లు ఊడబెరుకును. ఇక మనడు క్యాంజని మరి ఈ ములిపే మనడు క్యాంజని దేవుడి మాటకు నాటుకి నీరు అత్త మనంకి దేవుడు ఈదని మరి మనడు ఈ లోకతే నడతటానికి పిల్లని అలాగే కుటుంబతే ఈ భూమితే పొర్రో మరి మనుషులకి ఈ లోకత మధ్యతే మనడు మున్నెడికి దాయటానికి బాత కావాలో ఇత్తది దేవుడికి ఎచ్చను. అతుకు ఈ ములిపే నాటుకి నీరత్త మనంకి మున్నే కుటుంబతే దేవుడు బాత ఈదవలే బాత కావాలి మనంకితుకు మున్నే నన్నొరు 3 మాటకి ఇతను మీరు దానిని గుర్తు వాటుకునుటు మున్నే నాటుకి నీరత్త మనంకి లోను బాత కావలితుకు మున్నే ముత్తికి మంచి ముత్తికినిగా ఒరమాట మంచి ముత్తికిరిగా మందవలే అలాగే మంచి యవ్వనుగా మందవలే అలాగే మంచి నాటుడిగా మన చుట్టూ మందని జనతికి మంచి నాటుడిగా మందవలే. మరి ఈ మాటకి అంజని మరి యవ్వకు అక్కకు చెల్లేకు అందరిగిన మంచి వారిగా మంచి ముత్తేకీరుగా మంచి యవ్వనుగా మంచి మరి బైదే లోకత మందనోరికి మంచి అక్కనగా చెల్లెనగా మంచి నాటుడిగా మందవాలి. ఈ 3 కూడా మున్నే ఇవంతా ఈ 3 కూడా మనలో జరగవలే. ఆ 3 కూడా మనడు మున్నెడికి దాయవలితుకు దేవుడు మనకి ఈ లోకతే నాటుడిగా పుడుతందుకి కొన్ని బాధ్యత ఇత్తోండు. ఆ బాధ్యతని మనడు జ్ఞాపకం తుంకుండు జొరే దాటి బేలా మీనడిత్తద్ది మనడు ఊడుకుండవలే. నేంటి రోజుకిని ఉంజితేది మరి చదువుకుట్ట నాటు కతుకు ఉద్యోగ తుంగనకు అలాగే చదువిల్లుకోకుండా మందు నోరతుకు ఓరోరి బేనుంకి కైతే నత్త పని ఆ ఓరు తుంగోరే అంజనడు. అతుకు దేవుడికి వచ్చినావు కదా, మరి మనకిత్త ఈ రోజుకిని మరి అయ్యంతో పాటు సమానంగా కష్టపడతాని నాటు గినిమిన ఇలా వెరివి తేదుకు ఉంజి తేదుకు ములిపెడి దాకా కష్టపరిచి వాసి లోను వాదంగానే అలిసిదేతాడు. మళ్ళా మన పణుగు తింటాడు ఉంటాడు ఉంజి తేదుకు మళ్ళా మన పని మొదలైతే దీంటే దేవుడిత్త మనకిత్త బాధ్యత బాతదో మరింగి అంజి నడుసురమంతాడు. అందుకనే దేవుడు మనకిత్త బాధ్యతకు మంచి మళ్ళొకసారికి ఎచ్చనను గుర్తువాటుకున్నట్టు మంచి ముత్యనుగా మందవలే అలాగే మంచి యవ్వనుగా మందవలే మంచి నాటుడుగా మందవలే చుట్టూ మందనోరికి మంచి అక్కనగా చెల్లెనుగా మందవలే. మరి ఈ బాధ్యతకు అంతగిన సక్క తీరవలితుకు అది సాధ్యమేనే. దేవుడు సాధ్యం తుంగితోండెతుకు తుంగితోండు. అందుకనే దేవుడికి వచ్చినావు కదా, మరి ఈ బాధ్యత దేవుడు మనకు అప్పగిస్త బాధ్యతకిని మనడు మున్నెడికి బెచ్చో బాధ్యతగా మున్నెడికి దాయవలింజరే అనుకుట్టుకు మనకి మున్నే కావలస్తుంది బాతదితుకు దేవుడు కాల్కినగ్గా మన మోకలి వంగవలే. మున్నే
మన కుటుంబతే మందన బాధ్యతకిని గుర్తు వాటుకునిజి మున్నడికి దాయవలే ఆ బాధ్యతకి అన్నిటినీ కూడా మనడు అన్నిట్లో కూడా నమ్మకంగా మందవలేంజరే దాటి గెలసవలితుకు మరి పిల్లని మంచి గూడటంలో లోతు అయ్యని మంచి గూడటంలో అలాగే చుట్టూ మందనూరికి మంచి అక్కనగా చెల్లెనగా మందవలితుకు మనకి మున్నె బాత కావలితుకు మన మోకలి దేవుటగ్గా వంగవలే మున్నె మనకి ప్రార్థన కావలే ఆ ప్రార్థన ఇత్తది తొంగరు మతుకు మనకి ఈ బాధ్యత నన్నకెత్త 3 ముచ్చటి మీద ఓడటి ఈ 3 ముచ్చటి కూడా దానిని మన ప్రార్థన బెస్కెడికి కూడా మనకి గుర్తు తుంగరు వేయితే నిమ్మ ఈ పని తుంగవల్ల తెలియందే నీకు నన్ను ఈ బాధ్యతని అప్పగిస్తాను మరింగి అంజి నీ పణిగిని నిమ్మే మినిని ఎంజరే మనడు తుంగత ప్రార్థన మన బాధ్యతని గుర్తు తుంగితనమాట. మరి ఈ మాట క్యాంజని మరి ఈ ములిపే మరి ప్రార్థన తుంగటం వల్ల ఈ బాధ్యతకు చక్క మున్నడికి దేయితాడు. అతకు ప్రార్థన తుంగటం వల్ల ఇంకో 3 మనకి దేవుడు ఈతోనమాట. నాటుకి నీరత్త మనకి దేవుడు 3 బాధ్యత బేళ అప్పగిస్తాడు. అలాగే దేవుడు అగడి నుంచి ఈ బాధ్యత మనడు నెరవేర్చవలితుకు ఈ బాధ్యతకి నడతవలితుకు దేవుడు అగడి నుంచి మనకి కావలతవు కూడా ఈతోడు. ఒరటి బాతదితుకు జ్ఞానం కావాలే. ఒరటి బాతదితుకు నాటుకి నీరెత్త మనకి జ్ఞానం కావాలే. జ్ఞానవంతురాలత్కల్లే లోత్తినల్లే సెక్కా తొచ్చుకుంటల్లే. అదే జ్ఞానం ఇల్లుకుపోతే లోత్తినల్లే కుటుంబ తినల్లే సికా తుంగుకుంటల్లే. దానికి ఎక్కిని అదే సికా తుంగి ఈతల్లే. అందుకనే మనకి నాటుకి నీరెత్త మనకి జ్ఞానం మున్నే కావాలి. ఆ తర్వాత దేవుడికి వచ్చినావు కదా వివేకము కావాలి. దేవుడు బాతకెచ్చినందుకు వివేకము కావాలి ఎంజనుడు. అందుకని ఇక ఓడినిరే సామెతల గ్రంథం ఇందని పుస్తకకి వచ్చినావు కదా పంది ముక్కుననున్న వివేకము లేని సుందర స్త్రీ పంది ముక్కుననున్న బంగారు కమ్మి వంటిది. వివేకమిత్త దిల్లుకుపోతే మనకి మనం కప్పగిస్త పందిని ఆ బాధ్యతని గుర్తిసాలడు దాటే నమ్మకంగా బెచ్చో సక్కకు నడతాలడు. అందుకనే మనకి జ్ఞానం కావాలి, వివేకం కావాలి, అలాగే వివేచన కావాలింజర దేవుడికి వచ్చినాం. విల్లుకుపోతే మనడు ఈ బాధ్యత దేవుడు అప్పగిస్తా ఈ 3 బాధ్యతకి మనడు బేలా నడతవలో ఒర చుట్టూ తెలియ. మరి ఈ మాట క్యాంజని ఈ ములిపే మరి దేవుడు ఈ పుస్తకం నుండి అలా దేవుట జ్ఞానం పొందుకొనిజి చక్క నడత నాటోటి గురించి దేవుడు సాయం ఇల్లుకోకుండా మందని నాటోడి బేలా నడతో మీకు ఈ ములిపే ఈ 2 నాటకిని గురించి నన్న మీతోటే కేయితను ఓడటి ఎస్తేరు ఇందని పుస్తకతే ఎస్తేరు ఇందని పుస్తకతే ఈ పరిశుద్ధ బైబుల్ గ్రంథతే ఎస్తేరిందని పుస్తకం మిందే దీంటే మనడు దేవుడు రాసిస్తా మాటని మన జ్ఞాపకం తుంకుట్టుకు ఇక ఓడటి ఎస్తేరు ఇందని నాటోడి మున్నే బాత తుంగొందితుకు ప్రార్థన తుంగొందే. ప్రార్థన తుంగటం వల్ల దాని ముత్పని మంచిగా వాగుతుంకుట్ట నాటోడిగా మనకి వేడితే మరి బెచ్చో ఆ రాజ్యతకే రాజుగా మత్త మరి ఆ రాజు రాజ్యత బాత జరగందో కూడా తెలియో స్థితితే మరి రోజుగిన ఒణుజోరే అలాగే తింజోరే ఓనికి అప్పగిస్త పని బాతదో కూడా ఆ బాధ్యత బాతదో కూడా ఓడు మరిగంజి గుర్తిసని స్థితి మత్తస్కే ఆ నాటోడి ప్రార్థన తుంగొరే ఓనికి మత్త బాధ్యత బాతదో ఓనికి మళ్ళా జ్ఞాపకం తుంక్త నాటోడిగా మనకి బైబిల్తే వేడితే. అందుకనే ఈ ములిపే నాటుకి నీరత్త మనకి జ్ఞానం ఇత్తది కావాలే. దేవుడు ఇదని జ్ఞానం కావాలే. అందుకని గబూడటి దానికి ఆ పెద్ద కష్టం వత్తే ఆ కష్టం బాతదితుకు దాని జనమంతగిన ఒరినందరినిగన మరి ఊరి తెగత్కి సెంత ఆ జనతినందరినిగిన ஒரு மனுஷு சாவதிங்கி இதுவலே అందరినిగిన సావదింగి ఇదవలే ఇరినందరినిగిన ఈ భూమితో పొరెల్లుకుంట తుంగవలే ఇంజరే ఒరో ఆజ్ఞ ఇత్తది పేయిస్తత్తనమాట. అసలు ఆజ్ఞ ఇత్తది పేయిస్తట్టమే బెచ్చో బాధ భారత్కు ఓనికి నమస్కారం తుంగిల్లో ఇంజరు నమస్తే కెత్తిల్లో ఇంజరే
మొర్దుకయిందని ఒక పెదయ్యని మరి సావు దెంగటందుకి ఎస్తేరిత్త నాటోటి పెదయ్యని వంగి నమస్తుకి ఎత్తిల్లో ఇంజరే ಓನಿನ ಸಾವದಂಕು ಬಾಗಿನೇ ಮಂತ್ಕೊರು ಓನಾಕೆ ಮಂದನು ஒரு ಸುಟ್ಟಕೀರಿನಂದರಿಗಿನ సావు దింగిదటంతకి మరి ఒక ఆజ్ఞ తిని పేస్తత్వం. ఈ ఆజ్ఞ పేస్తత్తస్కే అసలు ఈ ఆలోచన ఓనికి బేల వత్తే ఇంజొరమన్నాడు ఊడ్కు ఇక ఓని ముత్తెని పెదిరి బాతదిత్కు జరేషు ఇందని ఓని ముత్తె ఓనికిత్త సలహా అలాంటద్దన్నమాట. అందుకని ఇక మనడు ఊడ్కు వాళ్ళకి ఈ ఎస్తేరిందని పుస్తకతే మనకి వేడోర్ మిందే ఊడటి ఏ 6వ అధ్యాయతే 13వ వచనం మన చదువుకు. హామాను తనకు సంభవించినదంతయు తన భార్య అయిన జరేషునకు తన స్నేహితులందరికీ తెలుపగా అతని యొద్దనున్న జనులను అతని భార్య అయిన జరేషును ఎవని చేత నీకు అధికార నష్టం కలుగుచున్నదో ఆ మొర్దుకై యూదుల వంశపు వాడైన ఎడల అతని మీద నీకు జయం కలగదు. అలాగే ఆ మొర్దుకై ఆ తుంక్త పంత్కి ఓనిని సావదింగీట తంత్కి ఓని ముత్తే ఇత్త ఆలోచన జ్ఞానం ఇల్లకోకుండా దేవుడి సాయం ఇల్లకోకుండా మరి దేవుడిదే ఆ వివేకమిత్త దిల్లకోకుండా ఓని ముత్తే ఇత్త ఆలోచితిని పేసి ఎస్తేరింకి మందని సుట్టకీరినందరిని సుట్టబంధురుకి నందరినిగిన సావుదింగి ఇదటంతకి ఒక సలహా ఇత్తది ఒక ఆలోచన ఇత్తది. మరి ఓను ముత్తే కెత్తటం ఇత్తది జరుగుతే ఓనిపెదిరి ఆమానిందన్న మనసు మరి ఎస్తేరు అహస్వరోసు రాజిని ముత్తే ఎస్తేరు రాజిని తర్వాత ఆమాను ఇందనోడు మరి రాజు ఓని పణిగిని ఓని గుర్తిసని స్థితి తిమినో గనక ఇంక నన్నే రాజిని ఇత్తాటుగా ఈండు అన్నిగిన తుంగోరే మినోడు. అలాంటి మనిషికి మందని ఓని ముత్తే అంతకన్నా జ్ఞానం ఇల్లో నాటోడి ఆ అందము దేవుడికి ఎచ్చినో కదా మరి అందంగా మందటం అయ్యో దేవుడు ఇదని వివేకం కావాలే వివేచన కావాలే జ్ఞానం కావాలే ఎంచున్నాడు. ఆ జ్ఞానం ఇల్లే ఓని ముత్తెంకి. అందుకనే ఇత్త చెడ్డ ఆలోచన తినిపేసి మున్నెడికి దాయటం జరుగుతే అస్కే ఎస్తేరు తుంక్త పని బాధదిత్కు దేవుడు కాల్కిన గంజి ప్రార్థన తుంగటంపు మొదలువాడితే మున్నే మనకి ప్రార్థన ఇత్తది. మన మోకలి గనక దేవుడు కాల్కిన వంకు నన్న కెత్త 3 బాధ్యత కూడా మనకి దేవుడు అప్పగిస్తూ ఇత్తను కదా. అవు వాటిని గుర్తు తుంగితే మన ప్రార్థన అలాగే వాటిని మంచిగా నమ్మకంగా మనడు మున్నెడికి దాయటందుకు వాటినన్నిటిని జరిగిసటందుకు దేవుడు సాయం తుంగితో ఎస్తేరు ప్రార్థన తుంగని నాటోడు గనుక దానికి మందన బాధ్యత బాతదో ఆ ప్రార్థన దేవుడు గుర్తు తుంగునోడు. దానికి మందన బాధ్యత బాతదో వర చుట్టూ చదివి తనకి అంజటి ఎస్తేరుకి వచ్చాను కదా. మరి 4వ ఇదే పుస్తకతే 4వ అధ్యాయతే దేవుడు బాతకెచ్చనో ఇతుకు ఎస్తేరుకి వచ్చాను కదా. నీవు పోయి షూషాను నందు కనబడిన యూదులందరినీ సమాజ మందిరమునకు సమకూర్చి నా నిమిత్తము ఉపవాసముండి 3 దినములు అన్నపానములు చేయకుండుడి. నేనును నా పని కత్తెలు కూడా ఉపవాసముందుము. ప్రవేశించుట న్యాయ వ్యతిరిక్తముగా నున్నను నేను రాజునొద్దకు ప్రవేశించుదును. నేను నశించెదను. ఇక రాణి ఎస్తేరు ఇందనే నాటోడి రాణి అత్త ఎస్తేరిందనే నాటోడి బాతకెచ్చనెత్తుకు వత్త పెద్ద బాధదిత్కు చుట్టా కందొరిగిన డొల్లి దేయితోరల్లే మా ఊరందరిగిన బతకవలే ఇంజరు అనుకుట్టుకు దేవుట గంజి మున్నె నన్న రాజింకి కెత్తను మున్నే దేవుడు కాలికి నగ్గ నా కాలుకు వంగవలే నన్న ప్రార్థన తుంగవలే ఇంజరే. మరి ప్రార్థన ఇత్తది ఎస్తేరు తుంక్తస్కే దేవుడు దానికి అప్పగిస్త బాధ్యత బాతదో జ్ఞాపకం తుంగొనో అస్కి దానికి తెలియందే. 7వ అధ్యాయం అధ్యాయతే 3వ వచనం తిని మనడు చదువుకు అగ్గా బాతకెచ్చనెత్తుకు. అప్పుడు రాణి అయిన ఎస్తేరు ఇలాగూ ప్రత్యుత్తరమిచ్చెను, రాజా నీ దృష్టికి నేను దయ పొందిన దాననైన ఎడల రాజువైన తమకు సమ్మతి అయితే
నా విజ్ఞాపనమును బట్టి నా ప్రాణమును, నా మనవిని బట్టి నా జనులను నాకు అనుగ్రహింపబడునుగాక. బాతకెచ్చనెతికిగ్గా, అయ్యా రాజా, మరి నిమ్మ నాని జ్ఞాపకం తుంకును, నా సుట్టాకు మినోరు కదా, నా బంధువురికి మినోరు కదా, నా జనం మినోరు కదా, ఓరిని నాకు మళ్ళా బతికిసి ఏమో ఓరందరూ డొల్లి దాయటందుకి, ఓరినందరినీ ఈ లోక తిల్లకోకుండా భూమితో పొరెళ్ళకుండా మాయం తుంగటందుకి, సావు దెంగటందుకి మరి ఓరో మనసు ఇలా చెడ్డ ఆలోచనతోటే మున్నెడికి వస్తుండు. నీకు తెలియటంకిల్లే నన్ను గుర్తుతుంగనను, నాకు మందని బాధ్యత బాతదో నీకు కెచ్చనను, దేవుడు నాకు అప్పగిస్త బాధ్యత బాతదో జ్ఞాపకం తుంగనను, నా జనము నాకు అనుగ్రహిసా, నా ఊరిని బతికిసా. ఇంజరే రాజినగ్గా కెచ్చొందే రాణి అత్త ఎస్తేరిందని నాటోడి ప్రార్థన తుంకు నీకు అప్పగిస్త బాధ్యత బాతదో నీకు తెలియతే. లోత్తిని నడిపిసని మరి కుటుంబత మందని ఎవ్వకీ రత్త, అక్కకి రత్త, సెల్లికి రత్త, మీకు నాకు మన కాలుకు మన మోకలి దేవుటగ వంకు మనడు బేని అరిదే నడసనడు, బేని స్థితి తిమినడు కుటుంబతే మనకి అప్పగిస్త బాధ్యత బాతదో మనకి తెలియతే. అందుకనే ఆ ప్రార్థన బిస్కిడికి గిన మన బాధ్యత నుండి తప్పి దాయకుండా బాధ్యతని నెరవేర్చటానికి మనడు మున్నెడికి దాయటానికి ప్రార్థన సాయం తుంగితే. అందుకనే అగ్గా దేవుడు మరి ఎస్తేరింకి వివేకమిత్తదిత్తోండు, జ్ఞానమిత్తదిత్తోండు. అందుకని రాజిన గంజి ఓని దాని జనత శాంక దేవుడు కాలికి నగ మొరవాడతాడు. మున్నే దేవుడికి మొరవాడితే ఆ తర్వాత రాజింకంజికెత్తే దాని జనతిని అద్దు బతికిసుకొట్టే. ఈ మాట క్యాంజని మరి ఈ మీరు నన్న మనంకి కూడా దేవుడు నాటుకి రాసి పుట్టందుకి బెచ్చుకోసరుగా అనుకుంటారు కదా, నన్న భార్య నాటుటి నాసి పుడతానో అనుకుంటాడు. కానీ దేవుడు మనకి బెచ్చో బాధ్యతని ధన్యతిని ఎత్తాడు. నాటుటి నాసి పుట్టందుకి మనడు బెచ్చో దేవుటిని స్తుతించవలే, భారీ స్తుతించవలే ఎత్తుకు దేవుడు మనకిచ్చు గొప్ప భాగ్యతని ఎత్తాడు. లోత్తిని లోను మందని పిల్లని అలాగే కుటుంబతిని బెచ్చో నమ్మకంగా మున్నెడికి నడిపిస్తందుకి దేవుటగ్గ జ్ఞానం పొందుకొట్ట నాటుకు కుటుంబకిని సక్కా నడిపిస్తా. ఎస్తేరిని పెరిగే దేవుడు మినుడు, దేవుడి జ్ఞానం మిందే. అందుకనే దాని కుటుంబతిని మంచిగా నడిపించుకుంటుందే. అలాగే దాని ముత్తు పలిగిన మరి ఇదివరకు ఆ రాజ్యత ఓను తుంగని బాధ్యత బాతదో ఇత్త దాని మళ్ళా దాని ప్రార్థన ఓనిని త్యాత్తే మంచి పరిపాలన ఇత్తది ఈదటంతికి దాని ప్రార్థన దాని రాజ్యతిని నిలవాటమేనయ్యో దాని సుట్టబంధువుకి అందరిని బతికిస్తందుకి కారణమత్తే. అలాగే దానిని చక్కగా మరి దేవుడు దానికిత్త బాధ్యతని నెరవేర్చడానికి దేవుడు దానిని నిలవాడుతుండు. అలాగే ఇంకొరు నాటుటినిగిన మీకు కెయ్తనించరికెత్తాను కదా, మరి హామానిని ముత్తిగిన జరేష్ ఇందన్న నాటోడి దేవుడు సాయం ఇల్లకుండా, దేవుడు జ్ఞానం ఇల్లకోకుండా, మరి దేవుడి వివేకం ఇత్తది ఇల్లకోకుండా, వివేచన ఇత్తది ఇల్లకోకుండా, మరి ఓన్కి లోను పిల్లంకి అలాగే లోను మందని మొత్తంకి అదీదని సలహా అదీదని ఆలోచనకు బిగడ వరకే నడిపిస్తా ఇతుకు దాని పిల్లని అద్దే పోగొట్టుకొట్టే, దాని మొత్తుమని అద్దే పోగొట్టుకొట్టాటు మనడు ఊడితడూడటి 14వ అధ్యాయతే 14వ వచ్చిన తిని మనడు ఊడుకు అలాగూ చెయ్యవచ్చునని రాజు సెలవిచ్చెను. షూషాను ఆజ్ఞ ప్రకటింపబడెను. హామాను యొక్క 10 మంది కుమారులు ఉరి తీయబడిరి. ఇక మనడూడుకు హామాను ఇందని మనుషుడు అలాగే ఒరు లోత్తోరు ఒరు పిల్ల అందరు డొల్లెత్తరు అగడవరికి ఆంగిదాయిల్లే ఎస్తేరత్కు దాని కుటుంబతిని బాగుపరుచుకొట్టే, దాని రాజ్యతినిగిన బాగుపరుచుకొట్టే, సాయితం కొట్టే, దాని చుట్ట బంధువులకి అందరినిగిన కాపాడుకొట్టే. కానీ ఇక దేవుడు జ్ఞానమిల్లకోకుండా వివేకమిల్లకుండా నడతని ఈ నాటోడి దాని ముత్తుపని పోగొట్టుకొట్టే, పిల్లను పోగొట్టుకొట్టే, అక్కడి వరకే అత్తుకుంటే సాయం అంతుకోరు. కానీ అద్దుతుంత పంది వల్ల
దాని ಸುಟ್ಟ ಬಂಧುವರ್ಕು దాని జనమందరు ಬೆಚ್ಚು వెక్కు మంది డొల్లి అత్తాటుగా మనడు ఊడితడు. ఊడటి ಬೆಚ್ಚು ಅದು ತುಂಕ್ತ ఆ చెడ్డ పణిగింకి చెడ్డ ఆలోచనకి జ్ఞానమిల్లకుంట నడకతికి అద్దు తప్పి దాయటమే అయ్యగొని దాని కుటుంబము తప్పి అత్తరు. అలాగే ಬೆಚ್ಚು వెక్కు మంది ఊరు సుట్ట బంధువురికి అందరికినా డొల్లెత్తాటుగా మనడు ఊడితడు. ఊడటి అందుకనే ఇక దేవుడికి వచ్చినావు కదా, జ్ఞానంతోటి మందని నాటోడల్లే సామెతల గ్రంథం ఇందని పుస్తకతే దేవుడికి వచ్చినావు కదా. మరి 11వ అధ్యాయతే 3వ వచనతిని మనడు ఊరుకు 12వ అధ్యాయము 3వ వచనతిని మనడు చదువుకగా దేవుడికి వచ్చినావు. యోగ్యురాలు తన పెనిమిటికి కిరీటము. ఇక మనడూడుకు సిగ్గు తెచ్చినది వాని ఎముకలకు కుళ్ళు. యోగ్యురాలల్లే మరి ఓని దాని మొత్తంకి అద్దు యోగ్యురాలు కిరీటం లాంటిది ఇంజరు దేవుడికి వచ్చినావు. మరి నేడు ఈ మనడు ఈ లోకతే నడుసరు మీనాడు కదా, నాటుకి నీరుగా లోను మందని అయ్యలు లేకపోతే అన్నలోరు సినలోరు ఉద్యోగ తుంగరుకో వ్యాపార తుంగరుకో పనుగింకంజరుకో కష్టపరిచి లోను వేయితరు వత్తస్కే. మరి ఓర్పేస్తత్త సొమ్ము తిని లోను ఆ కుటుంబ తిని నెలత్ గాని సంవత్సరత్ గాని వారత్ గాని బెచ్చు జాగ్రత్తగా ఖర్చు వాటని విషయతే కూడా నాటుకింకి జ్ఞానం కావాలి. బేని సొమ్మిని బేని డబ్బుకు బెగ్గ సదరవలిత్తది కూడా జ్ఞానం కావాలి. అలాగే దాని విషయతే జ్ఞానం అయ్యో. పిల్ల నేంటి రోజుకిని పిల్ల బేకంజనోరో పిల్ల బేల నడుసునోరో మా పిల్లని గమనిసోరే పిల్లని బాగుతుంకుండని బాధ్యత కూడా నాటుటి నీరత్త ఎవ్వకి నీరత్త మనంకి దేవుడు ఎత్తుండు. అందుకనే పిల్ల బతని బాధ వత్తస్కే వాసి మున్నే ఎవ్వంకి ఇతరు అయ్యలిత్కు భయం బారిత్కు ఆ భయం ఇత్తది అయ్యంకి పిల్ల వెరతవలు కూడా ఆ భయం ఇత్తది ఇల్లుకుపోతే నిజంగా అయ్యలిత్త ఆ భయము గిన దేవుడిత్త ప్రేమతోటే మందన భయం. ఆ భయం ఇల్లుకుపోతే పిల్ల బెచ్చుకోసనుగు ఓరికి నచ్చతాటుగా ఓరు ఉడ్డి వేయితురు, ఓరికి ఇష్టం వత్తాటుగా ఓరు పణుగు తుంగి వేయితురు. అందుకని అయ్యలిత్కు భయం మందవలే అద్దు ప్రేమతోటి మందని భయం. ఆ భయము పిల్లని తప్పు తుంగకుండా తుంగిసుకోకుండా ఊడితే మనందరికి అయ్యలత్త దేవుడికి ఎత్తనమాట బాధ్యతకు దేవుటగ్గ భయము భక్తి కలిగి మతకల్లే మన పిల్లంకి జ్ఞానం ఇత్తది వేయితలే. ఆ భయము మన పిల్లని తప్పు తుంగకుండా కాపాడితే మరి వాళ్ళకి యవ్వనగవాసి మత్త బాధ కన్నా సమస్య కన్నా పిల్లకు బెచ్చో యవ్వంకి ఆ దగ్గరికి వాసి కేయితురు కెత్తస్కే పిల్ల తప్పు తుంగతస్కే ఇల్లు పోతే ఓరు తుంగో పని బతన్ తుంగతస్కే అదువాసి మనకి కెత్తస్కే మనడు జ్ఞానతోటే పిల్లంకి బేలా కెత్తకు అర్థమైతో అలాగే మరి దాని నుండి పిల్ల బేలా బయటికి వేయితారో దాని గురించి ఆలోచించి ఓరిని సరితుంగన బాధ్యతకేనా అయ్యనగ్గ కెత్తవలసి కెచ్చి అలాగే ఓరి పిల్లని ఇరువురు కలిసి సరిదుంగన బాధ్యత మరి మనంగి దేవుడు ఎత్తుండు. పిల్ల తప్పు తుంగతస్కే యవనగవాసికి ఎత్తస్కే ఆ తప్పిని సమర్థిసి బారయ్యో ఇంజరే గనక విడిసిత్కు నాడి పిల్ల ఇంకొర తప్పు తుంగని అవకాశం మిందే. అందుకని మరి ఈ మాట కేంచని మరి మీరు చెల్లేకు అక్కకు మరి పెదియవ్వకు అలాగే మరి ఈ మాట కేంచని అంత దేవుడిత్త బాధ్యతతోటే మున్నెడికి నడతవలించరు దేవుడికి వచ్చినావు. నాటుటి నీరత్త మనకి 3 బాధ్యత ఇత్తుండు. అలాగే ఆ 3 బాధ్యతకిని మనడు మున్నెడికి దాయవలే దాటిని గుర్తించవలే వాటిలో మనడు సక్కా నడతవలే మన చుట్టూ టోరికి గిన బెచ్చు మన చుట్టూ మందని అందరిగిన మన కుటుంబ తినూడి దీవిసబరతవలే ఓరిగిన బాగాదవలే ఓరిగిన సరితుంకుండవలే ఇంజరు అనుకుట్టుకు మున్నే మన కాలుకు దేవుటగ్గా వంగవలే. ఆ ప్రార్థన మనకి జ్ఞానతిని నేర్పిస్తే జ్ఞానమీతే వివేకతినైతే తప్పు తుంగకోకుండా పాపత అరిసిదాయికోకుండా మనకి దేవుడు తోడాసి నడిపిస్తుండు. ఈ ములిపే దేవుడిత్త బాధ్యత
ಮುನ್ನೆಡಿಗೆ ದಾಯವಲಿಂಜರೆ దేవుడు మనని ಬೆಸ್ಕಿಡ್ಗಿನ హెచ్చరిస్తున్నాడు. మరి నేడు ఈ మాట క్యాన్స్టంత్కి దేవుడు కాలికినగ వత్తాడు కదా. మరి మనడు నాటుకి నీరిగా మందని మనంకి దేవుడు ఇత్త ఆ బాధ్యతకి చక్కగా నెరవేర్చవరే మున్నెడికి దక్కడు. బెస్కత్కన్నా దేవుడు బాధ్యత ఇత్తో కదా ఇంజరే నాటోడు బెస్కత్కన్నా మనిషిని పెరిగి నడతవలే. మనిషిని మున్నెడికి గనక అంజి నడతకు ఇక మన ఓಡ್ತ జరేషిందని నాటోడి ఇత్త ఆ నాటోడు తుంక్త తప్పుకు చాలా సరుంగు మనడు తుంగితాడు. అందుకనే దేవుడు ఈ భూమితే పొర్రో మనిషిని ఇత్తుండు, ఆ తర్వాతే మనని ఇత్తుండు. మనిషినికి మనంకి మనడు ఊరికి సాయం తుంగటంతకి దేవుడు మనని ఇత్తుండు. అందుకనే మనడు బెస్కిగిన మనిషిని మున్నే నడతకూడదు, మనిషిని పెరిగే నడతవలే. మనిషిని మున్నే నడతటంతకి బెస్కి కూడా ఆలోచన కానీ ప్రయత్నం కానీ తుంగమాటి పెరిగే నడుసోరే ఊరికి సాయం తుంగవలే, అలాగే ప్రార్థన తుంగవలే. ಕುಟುಂಬತಿ ನಡಿಪಿಸನು ವಿಷಯತೆ ಕುಟುಂಬತೆ ವಾದನಿ ಸಮಸ್ಯೆಕಿನ ವಿಷಯತೆ ಬೆಲಾಂಟಿ ನಿರ್ಣಯ తీసుకుట్టుకు భాగమంతో ఇంజరే లోతున గంజి ఆ సమస్యతిని ఇరువురుగిన తిరిగి సక్కా కుటుంబతిని మున్నెడికి నడిపిసవని బాధ్యతని మనడు జ్ఞాపకం తుంకొండవలే. ఈ ములిపెకి ఈ మాట క్యాన్సని మరి మీరు నన్న దేవుడు కాలికినగ్గా ప్రార్థన తుంకడు, అలాగే జ్ఞానతోటే దేవుడి ఇదని జ్ఞానతిని పొందుకొంటుకడు, దేవుడి ఇదని వివేకతిని వివేచనతిని పొందుకొంటుకడు. అವು మనని బెగ్గ బేల నడతవలో ఈ సమాజతే బేల మున్నెడికి దాయవలో మనకి నేర్పిస్తకు. అందుకనే మున్నే మనకి కావలతద్ది ప్రార్థన తుంకటు. దేవుడు కాలికినగ్గా పిల్లని పెంచటము, కుటుంబత మందని సమస్యకు మరి తీర్చటానికి దేవుటగ జ్ఞానం తలుపుకటు. మీ కుటుంబకు దేవుడిలో గొప్పగా దీవించబడతవలెత్తుకు అందరికీ కావలసితగిన ప్రార్థన తుంకు ఆ కుటుంబము దేవుడు కాలికినగ్గా దీవించబడితే ప్రార్థన తుంగను కుటుంబము పాప తరిసిదాయకుండా దేవుడు ఓరి నడిపిస్తుండు. అందుకనే ప్రార్థన మరిగిదాయమటి బెచ్చుకు పణుగు మతకన్నా మీరు ప్రార్థన తుంగటము మరిగిదాయమటి. మరి నమ్మగిన సమానంగా కష్టపరచ నడించరే బెచ్చుకో సమస్య మీనా కదా కుటుంబ తింజరే వాటిని తీర్చటంలో మున్నెడికి మెర్రనడగాని దేవుడిత్త బాధ్యతని నెరవేర్చం దాటే ప్రార్థన బెగ్గ తప్పి అంజిమినడు, బెగ్గ అరిసి అంజిమినడు, మళ్ళా నిలక్కడు, మళ్ళా దేవుడు కాలికినాక నిల్లటి దేవుడు మేమిని దీవిస్తుండు, ఆశీర్వదిస్తుండు. మరి ఈ మాట క్యాన్సర్ మీరు కుటుంబతే జ్ఞానం కావాలి యేసయ్యా నా కుటుంబతిని నడిపిస్తందుకి, జ్ఞానం కావాలి యేసయ్యా నా పిల్లని నడిపిస్తందుకి ఇంజరే ప్రార్థన తుంగటి. ఈ రోజుకి మరి తప్పు తుంగటం ఇత్తదిగినా ఈ రోజుకి ఫ్యాషన్ ఇత్తది ఆశ అంచంది, ఉండటంకి ఫ్యాషన్ ఆశ అంచంది. ఈ రోజుకి ఉన్నోవారు మినరా తప్పు తుంగోవారు మినరా ఎంచినరు. కానీ మనకి మున్నె మత్త తరకినికి మన తాతలోరు మన మొక్కదికి అమ్మలోరిని కాకుకిని తలుపుకు ఆ ఊరుకెయ్తురు, ఊరి తరకిని బెలా తొచ్చుకొట్టరో ఇంచారు. మరి ఈ మాట క్యాంచని మీరు మరి ప్రార్థన తుంగని విషయతే నా పిల్లంకి మమ్మ బిస్కిరికి అచ్చరు వేయితాం ప్రార్థన తుంగటి ఇంచరే. మా వయసుని మమ్మిలా మీ అచ్చో మత్తస్కే ఇలా ప్రార్థన తుంగనోరము ఇంజరు పిల్లంకి ప్రార్థన నేర్పిస్తాం. మీరు నేర్పిసటి ప్రార్థన తుంకటు దేవుటగ్గా దీవెన పొందుకటు తప్పి దాయికోకుండా దేవుడిత్త బాతదో గుర్తిరిగి మున్నెడికి నడతకడు. దేవుడు మరి ఈ మాటకు మీ కుటుంబకిని దీవిసవలే. మీరందరిగిన జ్ఞానంతోటే లోతిని సక్కా కుటుంబతిని సక్కా తొత్తని నాటుకీరిగా మున్నెడికి దాయవలింజరే. ఈ నా మాట ముగిస్తున్నాను. దేవుడు మీకు అందరికీ తోడాసి నడిపిస్తుండు.